คนรวย เกิดมาในตระกูลที่ร่ำรวย มีเงินมีทอง มียศถาบรรดาศักดิ์ เครื่องอำนวยความสะดวกทุกอย่างมีเบิด ลูกเต้าเขา หลานเขา พี่น้องหรือญาติๆ เขา อยากได้หยังก็หาให้ได้เบิดนะ พวกคนรวย คนมีเงิน อยากเรียนจบสูงส่ำใดก็เรียนสูงได้ เท่าที่ใจเขาปรารถนาอยากเรียน เรียนจบสูงได้ อยากได้รถ อยากได้ทอง อยากได้เงิน อยากได้บ้าน อยากได้ที่ดินก็ได้เบิด พ่อแม่ปู่ย่าตายายหาให้ได้ นั่นคือคนรวย จุดหมายของคนรวย ก็บ่ฮู้ว่าเขาสิวางจุดหมายหม่องใดเหมือนกัน บ่ว่าสิเป็นการทำมาหากินก็สะดวก ได้กินเบิดทุกอย่างที่อยากกิน อยากได้หยังก็ได้เบิดทุกอย่างที่อยากได้ นั่นคือคนรวย แต่สิ่งที่เขาหาให้กันบ่ได้ ความแก่ ความเจ็บปวดป่วย และความตาย รวยปานใดก็ซ่าง บ่มีเครื่องมือ บ่มีวิธีป้องกัน บ่มีใดๆ ทั้งสิ้น ที่สิหนีจากความป่วย ความแก่และความตาย บ่มีทาง คนจน ดิ้นรนแค่ทำมาหากินให้ได้กินไปแต่ละมื้อ มื้อนี่ก็ยากคักแล้ว สิไปหยัง สิไปเปรียบเทียบอิหยังกับคนรวย คนมีเงิน พวกคนรวยแต่งตัวก็ดี มีเครื่องประดับประดา เครื่องสำองสำอาง ประดับประดาร่างกาย ใส่ทอง ใส่แหวนต่างๆ สารพัดได้ทุกอย่าง เสื้อผ้าก็มีราคา บัดนี้คนจนแค่เฮาดิ้นรนแค่พอได้กินสืบมื้อไปหนึ่งเด้ ทีนี้คนจนที่ดิ้นรนสืบมื้อกินไปหาซ้ำตายนี่ ก็บ่แตกต่างดอกกับคนรวย คนจนก็หาเครื่องป้องกันความแก่ ความเจ็บป่วย และความตายไม่ได้ คนรวยก็เหมือนกัน หาสิ่งที่มาป้องกัน ที่บ่ให้แก่ บ่ให้เจ็บ บ่ให้ตาย บ่มีเลย นั่นแหละ ฉะนั้นความเสมอภาคกัน เกิดมาแล้วนี่ต้องแก่ เกิดมาแล้วต้องป่วย เกิดมาแล้วต้องตาย เสมอกันเบิด บ่ได้เลือกคนจนหรือคนรวย ฉะนั้นบ่ต้องไปน้อยใจดอก ดีเสียอีกที่พวกเฮาเกิดมาเป็นคนจน เฮาสิได้เห็นทุกข์ เฮาสิได้เห็นหลายๆ อย่างที่เฮากำลังดิ้นรนขวนขวาย เมื่อเฮาดิ้นรนขวนขวายแล้ว ทุกข์เป็นหนทางแห่งธรรม ผู้ใดเห็นธรรม ผู้นั้นเห็นทุกข์ ผู้ใดเห็นทุกข์ ผู้นั้นสิเห็นความจริงของชีวิต ดิ้นรนขวนขวาย แล้วผู้ใดเมื่อได้ยินได้ฟังธรรมแล้ว ก็สิฮู้ ก็สิเห็นหนทางแห่งการดับทุกข์ คือสาเหตุแห่งความเวียนว่ายตายเกิด นั่นแหละ จั่งว่าส่วนมากคนทุกข์คนยากเด้ คนที่บ่ค่อยมีอยู่มีกิน ขาดหน้าขาดหลังเด้ รู้ธรรมเห็นธรรมมากกว่าคนรวย แต่สิพูดถึงในสมัยพุทธกาล แต่ว่าคนรวย พระมหากัปปินะก็เป็นกษัตริย์ออกมาบวช ออกมาบวช แต่ก็ต้องสละถิ่มเบิดทุกอย่าง ยศถาบรรดาศักดิ์ อำนาจในความเป็นกษัตริย์ เครื่องประดับประดาโดยแต่งกาย ออกมาฝึกหัดปฏิบัติธรรมแล้ว รู้ธรรมเห็นธรรมเสมอกันกับคนจนๆ ทาสหนีออกมาจากเศรษฐี กลับมาบวชเหมือนกัน สมิท สมิทนี่บ่แม่นทาส สมิทนี่เป็นขอทาน ภิกษุ สมิทภิกษุ เป็นขอทาน ได้กินมั่ง บ่ได้กินมั่ง เขาไล่ เขาถีบ เขาเตะ เขาดูถูก ถ่มน้ำลายใส่ เบิดทุกอย่าง แต่ว่าเมื่อเข้าสู่ธรรมวินัยแล้ว บรรลุอรหันต์ เสมอกันกับมหากัปปินะ พระมหากัปปินะเป็นกษัตริย์ แล้วกลับมาเป็นหนึ่งเดียวกันได้นะ มันสิได้ใกล้กษัตริย์บ่ ถ้าแม่นยังอยู่ในโลกสมมุติ คือสมิทธะนี่ สมิทธะเถระ เป็นคนขอทาน เป็นจัณฑาล มหากัปปินะเป็นกษัตริย์ เมื่อบวชเข้าสู่ธรรมวินัยแล้ว บรรลุธรรมเสมอกัน เป็นมุต เป็นมิตร เป็นกัลยาณมิตร เป็นสหายซึ่งกันและกัน นั่น เสมอกัน เห็นบ่ล่ะ อีกผู้หนึ่งหนีออกจาก ความเป็นทาสของมหาเศรษฐี เหน็ดเหนื่อยเมื่อยล้า แต่ว่าแอบฟังธรรม พวกเศรษฐี พวกกษัตริย์เขาบ่ได้ให้ใกล้เด้ แต่ว่าแอบฟังธรรมอยู่ไกลๆ พุ้นล่ะ ได้ยินแล้วเกิดความศรัทธาอย่างแรงกล้า หนีออกมา ไปบวชเป็นลูกศิษย์ของพระสารีบุตร ในที่สุดแล้วก็บรรลุเป็นอรหันต์ มื้อหนึ่งได้อยู่ใกล้พระพุทธเจ้านั่น เศรษฐีผู้นั้นมาเห็น ชี้หน้า บอกว่าเจ้ามานั่งเสนอหน้าหยังอยู่ใกล้ๆ พระศาสดา ซึ่งคนละวรรณะเลยกับเจ้า กลับไปหาตำข้าว กลับไปหาฟืน กลับไปหาของป่ามาเดี๋ยวนี้ นั่นแหละ พุทธเจ้าบอกว่า คหบดี ฟังก่อน โทควรสิฟังธรรมของที่ท่านเข้าใจว่าเป็นทาสของท่านเถอะ เพิ่นก็แสดงธรรม เห็นบ่ พอแต่แสดงธรรมจบแล้วก็เกิดความเข้าใจลึกซึ้ง ก็ถามว่าธรรมอันนี้ได้มาจากใด ก็ถามว่าพระพุทธเจ้ารับรองว่า แม้นทาสผู้นี้แสดงธรรมกับเราตถาคตนี่แสดงธรรมเป็นอันเดียวกัน ไม่มีความแตกต่างระหว่างเราตถาคตกับบุคคลที่ท่านเข้าใจว่าเป็นทาสของท่าน บรรลุอรหันต์แล้วก็เสมอกัน เห็นบ่ เสมอกันเด้ บ่ว่าพระพุทธเจ้า บ่ว่าทาส บ่ว่ายาจกบริโภค แพศย์ทั้งหลาย เสมอกันเบิด เบิดอาสวะ เบิดอารมณ์ความยินดีพอใจแล้ว บ่มีหยังอีก แล้วพวกเฮาจั่งว่า พวกเฮาสิทะเยอทะยานอยากจนเกินไปเฮ็ดหยัง แต่คำว่าอยาก คำว่าโลภนี่ก็อย่างหนึ่งเด้ แต่ว่าคำว่าสัมมาทิฏฐินี่อย่างหนึ่งเด้ เพียงแต่ว่าเฮานั่นหาอยู่หากินไปซ้ำตาย บ่แม่นบ่หา หาคือกัน เพียงแต่ว่าวางจิตลงมาว่า คำว่ามัชฌิมาใช้ชีวิตเป็นกลาง เรือนเฮาก็พอมีอยู่ ที่ทำมาหากินคือเรือกสวนไร่นาก็พอมีอยู่ เสื้อผ้าและอาหารมันก็ได้มาจากที่ดินที่เฮามีอยู่นั่นแหละ จิตใจของเฮานั่นติมีเครื่องอยู่หรือยัง นั่นแหละ ให้พิจารณาในธรรม พิจารณาความจริงของชีวิตเจ้าของเอง พิจารณาความจริงในชีวิตเจ้าของ หรือว่าในชีวิตของคนอื่นๆ ตลอดทั้งคนรวย คนรวยๆ ก็ป่วย ก็เจ็บ ก็แก่ ก็ตาย คนทุกข์ก็ป่วย เจ็บ แก่ ตาย เสมอกันเบิด บ่ว่ารวย บ่ว่าจน ถ้าคนผู้นั้นเข้าสู่พระธรรมวินัย ได้บรรลุอรหันต์เสมอกัน บ่เลือก นั่นบ่ต้องน้อยใจดอก ว่าพวกเฮานั่นเป็นคนทุกข์คนยาก เป็นคนจนแบบนั้นแบบนี้ ดีซะอีก ดีซะอีก เฮาสิได้มีเวลาใคร่ครวญในความจริงของทุกชีวิต ชีวิตนี้เกิด ทำมาหากิน เลี้ยงชีวิต หาไปฮอดไสหากิน คนมียศถาบรรดาศักดิ์และอำนาจ ตายบ่ ตาย เศรษฐีมหาเศรษฐี ตายบ่ ตาย คนทุกข์ คนจนตายบ่ ตาย นี่ เขามีความเกิดเสมอกัน มีความแก่เสมอกัน มีความเจ็บป่วยเสมอกัน มีความตายเสมอกัน บ่มีผู้ใดพ้นจักคนเด้อ นั่นบ่ต้องน้อยอกน้อยใจดอก คนได้กินอิ่มมั่งบ่อิ่มมั่งก็ช่าง ก็อายุยืนคือกันล่ะ ผู้มันยืน คนที่ได้กินเต็มที่ ยืนก็มี อายุสั้นก็มี นั่น มันขึ้นอยู่กับหยังล่ะ ขึ้นอยู่กับกรรม คือการกระทำ ขึ้นอยู่กับศีล ขึ้นอยู่กับความเบียดเบียนหรือบ่เบียดเบียน ศีล ถ้าอยากให้บริสุทธิ์จริงอะนะ คือการไม่คิดเบียดเบียนทำร้ายผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ มนุษย์และอมนุษย์ เฮาบ่เบียดเบียนเลย นี่ สามารถรักษาศีลได้เสมอกัน นั่นแหละ แต่เฮาบ่เข้าใจวิธีรักษา เฮาบ่เข้าใจ หรือคนที่มีฐานะยากจนอยู่ บางทีก็ต้องอาศัยชีวิตผู้อื่นมาเป็นเครื่องเลี้ยงกายเจ้าของ เลี้ยงชีพเจ้าของเอง บ่อาจสามารถวางได้ คนสิคิดยากเรื่องนี้ โอ้ย ยังทุกข์ยังยากอยู่ วางบ่ทันได้ดอก บ่ได้คือคนรวย คนรวยเขาซื้อกินได้ เขาหาเอาอันสำเร็จได้ แต่ว่าเฮายังต้อง บ่ต้องตกใจ บ่ต้องน้อยใจ เวลาใดขณะใดนี่ ที่เฮาว่างเว้นจากการทำมาหากิน เหมือนการมานอนนั่นแหละ ให้มาฝึก ฝึกหยัง ฝึกทรงฌาน ด้วยอานาปานสติ ฝึกรู้ลมหายใจเข้าออก เฮ็ดทุกมื้อซุมื้อ เดี๋ยวมันก็สิค่อยยกฐานะตัวเองขึ้นไปเองดอก และคำว่าศีลนี่ ถ้าสิพูดแล้วคือใจปกติ ใจที่บ่คิดอยากได้หยัง อยากเป็นหยัง บ่อยากเบียดเบียนสัตว์ บ่อยากเบียดเบียนหยังเลยล่ะ ก็คือต้องอาศัยกุศโลบายจากพระพุทธเจ้า คืออานาปานสติ ลมหายใจ ตราบใดในขณะใดที่เฮาบ่คิดถึงสิ่งอื่นเลย นอกจากลมหายใจและความรู้สึกในกาย ในขณะนั้นศีลบริสุทธิ์ บริสุทธิ์คือบ่คิดในการเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ทั้งมนุษย์และอมนุษย์นั่นแหละ นั่นแหละ ถึงว่าอย่าว่าต้องไปน้อยใจดอก คนที่ทุกข์ยากลำบากทางร่างกาย ทางจิตใจพร้อม คนผู้นั้นแหละ ยิ่งเห็นธรรมเร็วกว่าคนที่รวยๆ คนรวยๆ เวลามันอกหักผิดหวัง เวลามันบ่สมได้ดังใจ มันสิหาวิธีต่อสู้ เพราะว่ามันคิดว่ามันมีเงินซื้อได้ ข่มเหงได้ บ่เบิ่งคนจน คนจนได้อดได้ทน เพราะว่าบ่มีเงินคือเขา การดูถูกเหยียดหยามก็เหมือนกัน คนจนๆ นั่นแหละ ถูกดูถูกและเหยียดหยามมากที่สุด แต่ว่ากลับร้ายให้เป็นดีได้บ่ พลิกวิกฤตให้เป็นโอกาส อ๋อ นี่พระพุทธเจ้าบอก การเกิดเป็นทุกข์ ทุกข์เพราะว่าถูกดูถูกดูแคลนเหยียดหยาม ทุกข์เพราะว่าเขาว่าต่ำต้อย ทุกข์เพราะว่าทำมาหากินบ่ได้มือคือเขา นี่แหละ บ่ว่าคนรวยหรือคนจนบัดนี้ ร่างกายคนรวย ร่างกายคนจน ก็บ่เป็นของตนจักคนดอกนา รวยก็ไปป่วย รวยก็แก่ รวยก็ตาย เนี่ย จนก็เหมือนกัน เฮาสังเกตเบิ่งโลด พระอรหันต์หลายๆ นั่นน่ะ ส่วนมากออกมาจากคนจน บ่ค่อยออกมาจากคนรวย นับเบิ่ง เมื่อประมาณบ่ได้ก็แล้วกันนะ แต่ว่าสมัยตะกี้มียะสะ พระยะสะมั่ง พระสารีบุตร พระโมคคัลลานั้นเป็นเศรษฐีออกบวช กษัตริย์ออกบวชก็บ่กี่องค์ เห็นบ่ แต่คนฐานะปานกลางตลอดทั้งจนนั่นแหละ ออกบวชหลายกว่า แม้กระทั่งปัจจุบันนี้ บ่มีมหาเศรษฐีผู้ใดออกบวชปานใดดอก หลวงปู่มั่นเฮาก็เป็นลูกชาวไร่ชาวนา หลวงปู่เสาร์ก็เป็นลูกชาวไร่ชาวนา เกิดจากความทุกข์ยากเหมือนกัน ลำบากเหมือนกัน หลวงปู่บัวเฮา หลวงตาบัวนี่ บ้านตาดนี่ ก็เป็นลูกชาวไร่ชาวนา หาอยู่หากิน ชาวบ้านๆ นั่นแหละ นั่นแหละ เพราะว่าเพิ่นเห็นทุกข์ทั้งหลาย เพิ่นจึงเข้าสู่จุดสูงสุดแห่งธรรมนั่นเอง นั่นแหละ เอาไปคิดพิจารณาเบิ่ง บ่ว่าจน บ่ว่ารวย ถ้าเข้ามาสู่ธรรมวินัยแล้ว ฝึกหัดปฏิบัติตนเองแล้ว ย่อมได้บรรลุมรรคผลนิพพานเสมอกันเด้อ เอาละ พอ